సర్వోన్నతుడును సర్వ సృష్టికి ఆధారభూతుడైన మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు దివ్యనామములో మీ అందరికీ శుభాలను తెలియచేస్తున్నాను. ఉదయకాల ధ్యానాంశం కొరకే దేవుని వాక్యమును చదువుకుందాం. ఫిలిప్పీయులకు రాసిన పత్రిక 1వ అధ్యాయము 21వ వచనాన్ని చదువుకుందాం. నా మట్టుకైతే బ్రతుకుట క్రీస్తే, చావైతే లాభము. వాక్యమును ధ్యానించినట్లయితే అపోస్తలుడైన పౌలు ఫిలిప్పీ సంఘానికి లేఖ రాస్తూ నా మట్టుకైతే బ్రతుకుట క్రీస్తు, చావైతే లాభము అని అంటూ ఉన్నాడు. అపోస్తలుడైన పౌలు గారికి తెలుసు తాను క్రీస్తు కొరకు బ్రతుకుతున్నానని, క్రీస్తు కొరకు జీవించటములోనే గొప్ప మేలు ఉన్నది. క్రీస్తు కొరకు జీవించటము ద్వారా తన జీవితములో దైవ చిత్తమును ఎరిగిన వాడై మాట్లాడుతున్నాడు. పౌలు గారు దైవ చిత్తాన్ని చేసే వ్యక్తి. బ్రతికినా ప్రభు కొరకే, చనిపోయినా ప్రభు కొరకే అని మాట్లాడుతూ ఉన్నాడు. ఈరోజు మనందరము ఎవరి కోసం బ్రతకాలి, ఎందుకోసం బ్రతకాలి అని ఆలోచిస్తే చాలా పర్యాయాలు అనేక మాటలు మనం చెబుతాం. వాస్తవంగా నిన్ను నన్ను ఈ భూమి మీద కలుగచేస్తున్న దేవుడు, సృష్టికర్త అయిన దేవుడు, మన ప్రభువును రక్షకుడైన యేసును గుర్తెరిగి అంగీకరించి మనందరము ఆయన చిత్తమును నెరవేర్చవలసిన వారమై ఉన్నాం. ఆయన కొరకు మనము బ్రతకవలసిన వారమై ఉన్నాం. బ్రతికినంత కాలము నీవు నేను దేవుని కోసం బ్రతకాలి, దేవుని కోసం జీవించాలి. బ్రతికినా దేవుని కోసమే, చనిపోయినా దేవుని కోసమే. పౌలు గారు ఈ భూమి మీద దైవ చిత్తాన్ని నెరవేర్చడానికి మనల్ని సజీవులుగా ఉంచినంత కాలం ప్రభు పనిలోను ప్రభు కొరకు మనము జీవించాలి. ఒకవేళ మనం ఈ లోక యాత్రను ముగిస్తే మనము దేవునితో నిత్యత్వములో యుగ యుగాలు ప్రభుతో ఉంటాము. అది గొప్ప లాభము అని అంటూ ఉన్నాడు. మనందరము కూడా దేవుని కొరకు జీవించవలసిన వారమై ఉన్నాం. ఈరోజు ఎవరైతే దేవుని కొరకు జీవిస్తారో, ఎవరైతే దైవ చిత్తాన్ని ఎరిగి ఈ లోకములో నడుచుకుంటారో వారు దేనికి భయపడరు, మరణానికి కూడా వారు భయపడరు. ఎందుకు అనంటే మరణము శాపం కాదు, మరణము వారి జీవితాలలో అది గొప్ప ఆశీర్వాదం. మరణము మనందరినీ ఈ స్థాయి నుండి దేవునితో ఉండే స్థాయికి తీసుకువెళ్తాది. బ్రతుకుట క్రీస్తే, చావైతే లాభము అంటూ ఉన్నాడు. మరి ఈరోజు నీవు నేను ఎవరి కొరకు బ్రతకాలి, ఎందుకు బ్రతుకుతున్నాము అని అంటే నిన్ను నన్ను ఈ భూమి మీద రక్షించి సజీవుడిగా సజీవురాలుగా ఉంచిన దేవుని కొరకు బ్రతకాలి. లూకా సువార్త 12వ అధ్యాయము 17వ వచనాన్ని చదువుకుందాం. అప్పుడతడు నా పంట కూర్చుకొనుటకు నాకు స్థలము చాలదు గనుక నేనేమి చేతునని తనలో తాను ఆలోచించుకొని నేను ఇలాగు చేతును, నా కొట్లు విప్పి వాటికంటే గొప్ప వాటిని కట్టించి అందులో నా ధాన్యమంతటిని, నా ఆస్తిని సమకూర్చుకుని నా ప్రాణముతో ప్రాణమా అనేక సంవత్సరములకు విస్తారమైన ఆస్తి నీకు సమకూర్చబడి ఉన్నది. సుఖించుము, తినుము, త్రాగుము, సంతోషించుమని చెప్పుకొందున నిన్ను. చదవబడిన వాక్య భాగములో ఒక ధనవంతుడు తన పంట విస్తారంగా పండినప్పుడు, ధాన్యము కొట్ల నిండా ధాన్యము ఉన్నప్పుడు ఆ పంట సమృద్ధిని చూచి అతడు అంటూ ఉన్నాడు, నా ప్రాణమా తినుము, నా ప్రాణమా త్రాగుము, నా ప్రాణమా సుఖించుము. ఆ ధనవంతుడు దేని కొరకు బ్రతుకుతున్నాడంటే తన కొరకు బ్రతుకుతూ ఉన్నాడు. తన శరీరము కొరకు, తన ఆశలను బట్టి, తాను కలిగిన సమృద్ధిని బట్టి తన కొరకు తాను బ్రతుకుతూ తన ప్రాణముతో చెప్తున్నాడు, నువ్వు సంతోషంగా ఉండు, నువ్వు తాగు, తిను. ఈరోజు చాలా మంది అలాగే ఉంటూ ఉన్నారు. వాడు అలా అంటూ ఉండగా ఆ రాత్రి దేవుడు వాడితో మాట్లాడుతాడు, ఓ వెర్రివాడా, ఈ రాత్రి నీ ప్రాణాన్ని నేను తీసుకుంటున్నాను అని ప్రభు అన్నారు. దేవుడు మనకి సమృద్ధినిచ్చింది, దేవుడు మనకి అన్ని సమకూర్చింది. ఎందుకనంటే మనము తిని తాగి జీవించడం కొరకు కాదు, మనం ప్రభు కొరకు జీవించాలి. ప్రభు కాపాడకపోతే, ప్రభు సంరక్షించకపోతే, ప్రభు ఆయుష్ ఇవ్వకపోతే మనము ఈ భూమి మీద సజీవులుగా ఉండలేం. ధనవంతుడు తన కొరకు బ్రతుకుతూ ఉన్నాడు. ఆ రాత్రి దేవుడు వాడిని వెర్రివాడా అని పిలిచాడు. ఒకవేళ నీవు అలాగూ జీవిస్తూ ఉంటే నిన్ను కూడా దేవుడు వెర్రివాడా అని పిలుస్తాడు. పరిశుద్ధ గ్రంథము తెలియచేస్తున్నట్లుగా మనము ఎవరి కొరకు బ్రతకాలంటే మన శరీరం కొరకు కాదు. రెండోదిగా పరిశుద్ధ గ్రంథములో నుండి నిర్గమాకాండం 32వ అధ్యాయము 32వ వచనాన్ని కూడా చదువుకుందాం. అయ్యో, నీవు వారి పాపమును ఒకవేళ పరిహరించితివా, లేని ఎడల నీవు రాసిన
నీ గ్రంథములో నుండి నా పేరు తుడిచివేయమని బ్రతిమాలుకొనుచున్నాను నిన్ను. ఇశ్రాయేలు ప్రజలను ఐగుప్తు యొక్క బానిసత్వములో నుండి దేవుడు ఆ భయంకరమైన చెర నుండి విడిపించి దేవుడు మహోపకారాలు, అద్భుతాలు, ఆశ్చర్య కార్యాలు చేస్తూ నడిపిస్తున్నప్పుడు మోషే వారికి నాయకుడై నడిపిస్తూ ఉన్నాడు. ఇశ్రాయేలు ప్రజలు అనేక పర్యాయాలు దేవుని మీద, మోషే మీద తిరుగుబాటు చేశారు. వారు లోబడినోళ్ళని ప్రజలని ప్రభువు వారు చేస్తున్నటువంటి క్రియలను బట్టి దేవుడు కోపము తెచ్చుకుని మోషే నువ్వు పక్కకుండు, వీరందరిని నేను నాశనము చేస్తాను అని అంటాడు. ఇదిగో నిన్ను, నీ కుటుంబాన్ని, నీ వంశాన్ని నేను దీవిస్తాను, నీకు స్వాస్థ్యంగా ఇస్తాను, వీళ్ళందరినీ నాశనం చేసేస్తానంటే మోషే అంటాడు, అయ్యా అవసరమైతే ఇదిగో నా పేరు నీ జీవ గ్రంథంలోనైనా తీసే, కానీ వీరెవరిని నీవు ఏమీ చేయొద్దు. ఎందుకంటే ఇదిగో వీళ్ళ దేవుడు ఐగుప్తు నుండి తీసుకువెళ్లి అరణ్యములో చంపివేస్తారని అంటారని మనుషుల పక్షముగా దేవునికి నరుని మధ్య నిలబడి మోషే మాట్లాడుతూ ఉన్నాడు. సహజంగా మనమైతే నీకు అది ఇస్తాను, ఇది ఇస్తానంటే మన స్వార్థం చూసుకుంటాం, మన కొరకే చూసుకుంటాం. అన్నాడు, నా పేరు జీవ గ్రంథంలో లేకపోయినా పర్లేదు, ఈ ప్రజలు నాశనానికి వెళ్ళకూడదు, ఈ ప్రజల మీదకి ఉగ్రత రాకూడదు. ఈ మాట వినుచుండగా ప్రతి క్రైస్తవుడు ఇట్టి మనస్సు దేవుడు మనకి ఉదయకాలం అనుగ్రహించునుగాక. ఇతరుల క్షేమం కోరి, ఇతరుల బాగును కోరి, ఇతరుల కొరకు ప్రార్థించే వారిగా మనం ఉండాలి. మోషే తన కొరకు బ్రతకట్లేదు, ప్రజల కొరకు బ్రతుకుతూ ఉన్నాడు, ప్రజల క్షేమం కొరకు బ్రతుకుతున్నాడు, ప్రజల యొక్క సౌఖ్యం కొరకు బ్రతుకుతున్నాడు, ప్రజల యొక్క రక్షణ కొరకు బ్రతుకుతున్నాడు, ప్రజలను దేవుని రాజ్యము చేర్చాలనేటువంటి తపనతో బ్రతుకుతూ ఉన్నాడు. ఈరోజు ప్రతి క్రైస్తవుడికి అట్టి మనస్సు దేవుడు అనుగ్రహించాలి. అలాంటి మనస్సును దేవుడు కలగ చేయాలి. ధనవంతుడు తన కొరకు బ్రతుకుతుంటే మోషే ప్రజల కొరకు బ్రతుకుతూ ఉన్నాడు, ప్రజల పక్షంగా నిలబడుతూ ఉన్నాడు. అపోస్తలుడైన పౌలు మనం చదవబడిన వాక్య భాగంలో పౌలు అంటాడు, బ్రతుకుట క్రీస్తే, చావైతే లాభం. పౌలు గారు దేవుని కొరకు బ్రతుకుతూ ఉన్నారు. ఈ రోజు మనందరము ప్రభువు కొరకు బ్రతకవలసిన వారమై ఉన్నాం. ఎవరైతే క్రీస్తు కొరకు బ్రతుకుతారో వారు జీవితాల్లో ఎలాంటి పరిస్థితులు ఎదురైనా, ఎటువంటి పరిస్థితులు గుండా వెళ్ళినా వారు భయపడరు. మరణానికి గాని, పరిస్థితులకు గాని, తెగులకు గాని దేనికి భయపడరు. ఎందుకంటే దేవుని చిత్తాన్ని జరిగించేవాడు నిరంతరం నిలిచి ఉంటాడని దేవుడు సెలవిచ్చాడు. దైవ చిత్తం ఎరిగి మనందరము ప్రభు కొరకు జీవిందాం. పౌలు గారు లాంటి ఉన్నతమైన తీర్మానం కలిగి క్రీస్తులో ముందుకు కొనసాగుదాం. అలాంటి గొప్ప కృప, భాగ్యము ఈ ఉదయకాల ధ్యానాంశాలు వినిచిన మనందరికీ ప్రభు అనుగ్రహించునుగాక. ఆమేన్. ప్రార్థన చేసుకుందాం. మహోన్నతుడా, మహాగణుడైన మా తండ్రి, మీకు వందనాలు, స్తుతులు, స్తోత్రాలు చెల్లిస్తున్నాం. ఇంతకాలం మా కొరకే మేము బ్రతుకుతూ వచ్చి, మా క్షేమం కొరకే ఆలోచిస్తూ వచ్చాం. మమ్మల్ని మీరు సజీవులుగా ఉంచింది, మమ్మలను శాపము నుండి, ఆ దరిద్రత నుండి, ఆ చెర నుండి విడిపించింది. మేము మీ కొరకు బ్రతకాలని, మీ కొరకు జీవించేటువంటి జీవితాలు మాకందరికీ ప్రసాదించండి. ఎవరైతే ఈ లోకంలో పడి జీవిస్తున్నారు, ఎవరైతే వారు స్వార్థం కొరకే బ్రతుకుతూ ఉన్నారు, ఇప్పుడే వారితో మీరు మాట్లాడి ఈ జీవితాన్ని, ఈ రక్షణను, ఈ యొక్క పరిస్థితులను మాకు అనుగ్రహించిన మీ కొరకు జీవించగలిగినటువంటి ఆత్మీయమైన అనుభవంలోనికి మమ్మల్ని అందరినీ మీరు నడిపించి, మీరే ఈ దినమంతా మీ తోడు, మీ కాపుదలు దయచేసి ఏ ఆత్మ నశించుకున్నట్లు మీరు వెదకి రక్షించి మీ నిత్యత్వము చేరు వరకు మీ కొరకు బ్రతకడానికి మాకు మీ కృపా సహాయము దయచేయమని యేసు నామములో ప్రార్థిస్తున్నాను పరమ తండ్రి. ఆమేన్.